안녕하세요. 김상순입니다. 차이나 재해 뉴스 296번째는요. 돌발적인 태풍급 강풍 습격에 초토화된 하남성 정주시의 처참한 현장편입니다. 지난 5월 14일 밤 8시부터 시작된 하남성 정주시의 갑작스러운 돌풍은요. 다음 날인 15일 새벽 5시까지 이건 무려 9시간 동안이나 지속이 되었습니다. 처음에는 약하게 시작됐죠. 그래서 0급에서 시작돼서 9급, 10급 이렇게 강풍으로 시작된 이번 돌풍은 새벽에는 태풍급으로 분류되는 12급 규모의 크기로 커질 만큼 강력한 위력을 발휘했는데요. 이게 태풍도 아니고요. 강풍의 속도가 태풍 수준의 12급 수준으로 높아지는 경우도 정말 드문 일이라고 합니다. 아니 거의 없다고 보는 것이 맞을 텐데요. 일부 지역은 게다가 13급까지도 측정되기도 했습니다. 중국에서 최근 수년간 발생되는 이상기후 현상은 말 그대로 정말 이상합니다. 갈수록 이상한데요. 태풍도 아닌 것이 돌풍의 속도와 태풍과 맞먹다니요. 그렇다면 이건 내륙에서 바다도 아니고 내륙에서 태풍이 만들어졌다는 것이 이게 상상이나 할 수 있습니까? 정말 상상할 수도 없는 일이 아닐 수 없습니다. 갑작스러운 돌풍이나 회오리 강습은 늘상 있었던 일이긴 하죠. 그렇지만 내륙에서 태풍급 강풍이 발생한다는 것은 정말 이해하기 힘들다는 것이 현지인들의 반응입니다. 어쨌든 이 바람에 하남성 지역 전체 주민들은 새벽잠을 설치고 공포에 떨었다고 합니다. 새벽에 거리에 있던 사람들은 강풍으로 휘날리는 각종 집기나 물건들에 의해서 직간접적인 피해를 입기도 했는데요. 특히 한밤중부터 새벽 장사를 하는 상인들은 갑작스런 돌풍에 상당한 피해를 입었습니다. 밤부터 새벽 내내 불어닥친 강풍 소리가 워낙 거세다 보니 사람들은 집안에서 꼼짝없이 밤을 지새워야 했는데요. 강풍이 멈춘 15일 아침 상황은 한마디로 처참했습니다. 이곳저곳에서 가로수가 뽑히거나 부러졌으며 옹벽이 무너져서 주차해 두었던 차량들이 대파되었습니다. 또한 거리의 광고판이나 각종 건축물들이 파괴되었고 주택 파손과 함께 농작물도 또 상당한 피해를 입었습니다. 계속해서 보시는 자료 화면상으로도 이미 상당히 심각한 피해를 예상할 수 있는데요. 그러나 정말 신기하게도 하남성과 정주시 당국은 인명피해는 없다는 입장입니다. 이 정도면 모두 슈퍼맨들인 거죠. 그죠? 중국에서의 풍속 구분은요. 지금 화면 자료에서 보시는 것처럼 0급에서 17급까지 모두 18개 등급으로 표기가 되는데요. 각 등급의 단위는 우리와는 달리 초속 몇 미터에서 몇 미터까지 이렇게 구분을 해서 그 위력이 얼마인지로 구분하게 됩니다. 그리고 이 중에서 12등급부터 17등급까지가 태풍급으로 분류되는데요. 일반적인 태풍은요, 12급에서 한 14급 정도의 위력에 속한다고 합니다. 이 기준은 2012년 6월에 발표된 풍력 등급 중국 국가 표준입니다. 한편 감숙성의 돈황 월하천 아시죠? 여기에 관광을 갔던 사람들도 강풍에 꼼짝없이 모래 습격을 경험해야 했습니다. 여긴 늘 있는 일이죠. 자, 벌써 수차례 말씀드리지만 중국의 자연재해가 최근 수년간 정말 이상해지고 있습니다. 인간의 탐욕과 무지로 파헤쳐진 자연 생태계, 화가 날만도 하겠죠? 차이나 제이뉴스 시청해 주셔서 감사합니다.